1 Thessalonians chapter 5. Proὶ δὲ τὸν χρόνον καὶ τὸν καιρὸν, ἀδελφοί, οὐ κρίον ἔχετε ὑμῖν γράφεσθαι· αὐτοὶ γὰρ ἀκριβῶς οἴδατε, ὅτι τῇ ἡμέρᾳ Κυρίου ὡς κλέπτης ἐν νυκτὶ οὕτως ἔρχεται. Ὅταν λέγωσιν, εἰρήνη καὶ ἀσφάλεια, τῇ δὲ αἰφνίδιας αὐτοῖς ἐφίσταται ἄληθρος, ὥσπερ ἡ ᾀδὴν τῇ ἐν γαστρὶ ἔκουσι, καὶ οὐ μὴ ἐκφύγωσιν. Ὑμεῖς δέ, ἀδελφοί, οὐκ ἐστὲ ἐν σκάτει, ἵνα ἡ ἡμέρα ὑμᾶς ὡς κλέπτης καταλάβῃ. Πάντες γὰρ ὑμεῖς υἱοὶ φωτὸς ἐστε καὶ υἱοὶ ἡμέρας· οὐκ ἐσμεν νυκτὸς οὔτε σκάτους. Ἄρα οὖν μὴ καθιδόμεν ὡς οἱ λοιποὶ, ἀλλὰ γρηγορώμεν καὶ νέφωμεν. Οἱ γὰρ καθίδαντες νυκτὸς καθίδουσιν, καὶ οἱ μεθυσκόμενοι νυκτὸς μεθύουσιν. Ἡμεῖς δὲ ἡμέρας ἄντες, νέφωμεν, ἐνδυσάμενοι θώρακα πίστεως καὶ ἀγάπης καὶ περικεφαλαίαν ἐλπίδας σωτηρίας. Ὅτι οὐκ ἔθεται ἡμᾶς ὁ Θεὸς εἰς ὀργήν, ἀλλὰ εἰς περιποίησιν σωτηρίας διὰ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, τοῦ ἀπεθανόντος περὶ ἡμῶν, ἵνα εἴτε γρηγορῶμεν εἴτε καθιδόμεν, ὁμὰς οὖν αὐτῷ ζήσωμεν. Διὰ παρακαλεῖτε ἀλλήλους καὶ οἰκοδομεῖτε εἷς τὰν ἕνα, καθὼς καὶ ποιεῖτε. Ἐρωτῶμεν δὲ ὑμᾶς, ἀδελφοί, ܥδύναι τοὺς κοπιόντας ἐν ὑμῖν καὶ προϊστάμενους ὑμῶν ἐν Κυρίῳ καὶ νουθετοῦντας ὑμᾶς, καὶ ἡγεῖσθαι αὐτοὺς ὑπὲρ ἐκ περισσοῦ ἐν ἀγάπῃ διὰ τὰ ἔργα αὐτῶν. Εἰρηνεύετε ἐν αὐτοῖς. Παρακαλοῦμεν δὲ ὑμᾶς, ἀδελφοί, νουθετεῖτε τοὺς ἀτάκτους, παραμουθεῖσθε τοὺς ἀλιγοψύχους, ἀντέχεσθε τῶν ἀσθενῶν, μακροθυμεῖτε πρὸς πάντας. Ὁρᾶτε μὴ τίς κακὰν ἀντὶ κακοῦ τινα ἀπαδῷ, ἀλλὰ πάντοτε τὰ ἀγαθὰ διώκετε εἰς ἀλλήλους καὶ εἰς πάντας. Πάντοτε χαίρετε. Ἀδιαλείπτως προσεύχεσθε. Ἐν παντὶ εὐχριστεῖτε. Τοῦτο γὰρ θέλημα Θεοῦ ἐν Χριστῷ Ἰησοῦ εἰς ὑμᾶς. Τὸ Πνεῦμα μὴ σπύνετε. Προφητείας μὴ ἐξουθενεῖτε. Πάντα δὲ δοκιμάζετε. Τὰ καλὰ κατέχετε. Ἀπὰ παντὸς εἴδους πονηροῦ ἀπέχεσθε. Αὐτὸς δὲ ὁ Θεὸς τῆς εἰρήνης ἁγιάσαι ὑμᾶς ὅλα τελὲς, καὶ ὁλόκληρον ὑμῶν τὸ πνεῦμα καὶ ἡ ψυχὴ καὶ τὸ σῶμα ἀμέμπτως ἐν τῇ παρουσίᾳ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ τηρηθῆναι. Πιστὸς ὁ καλῶν ὑμᾶς, ὃς καὶ ποιήσει. Ἀδελφοί, προσεύχεσθε καὶ περὶ ἡμῶν. Ἀσπάσασθε τοὺς ἀδελφοὺς πάντας ἐν φιλήματι ἁγίῳ. Ἐνορκίζω ὑμᾶς τὸν Κύριον ἀναγνωσθῆναι τὴν ἐπιστολὴν πᾶσιν τοῖς ἀδελφοῖς. Ἡ χάρις τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ μεθ᾽ ὑμῶν.